పక్షవాయువుతో ఒక మనుషుడు మంచము పట్టే ఒక ఊరిలో, మంచముతోనే ఆ మనుషుని మోసుకుపోయే యేసు నొద్దకు. ఓ ఓ ఓ ఓ ఓ ఓ ఓ ఓ ఇంట స్థలము లేక ఇంటి కప్పు విప్పి యేసును గురించి విశ్వాసం కనపరిచి, యేసుని చూచి పాపములు క్షమించి పరుపు ఎత్తుకోమని నడుచుకుంటూ పొమ్మనేను. ఎంత అద్భుతమో ఆ ఇంటిలో నడుచుకుంటూ పోయే ఆ మనుషుడు, ఎంత అద్భుతమో ఆ ఇంటిలో నడుచుకుంటూ పోయే ఆ మనుషుడు. ఓ ఓ ఓ ఓ ఓ ఓ ఓ ఓ Hallelujah, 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 hallelujah.